유빈이에요. 오늘은 주산 암산을 한번 풀어볼 건데요. 이거는 4단계예요. 4단계 14페이지. 그러면 해볼게요. 먼저 이거는 다 배우셨겠죠? 이쪽에 4를 놔주시고요. 또 거기에 2를 놔주시고요. 또 거기에 4를 놔주시고 3을 놔주시고 9를 해주시면 22가 됐습니다. 22가 맞겠죠? 자, 이번에는 몇십입니까? 몇십인데, 그러면 10의 자리는 아시죠? 10의 자리에 똑같이 그냥 6원, 60원 넣으라고 하면 그냥 6원을 10의 자리에 넣고, 그 다음에 얘들이랑 똑같이 또 10을 넣어주고, 7원, 꼬리를 놔주고, 그리고 또 8원 해줍니다. 그리고 그냥 9원. 어떻게 할까요? 그거는 재밌네요. 그거는 해주면은 229가 되었습니다. 숫자 못 쓰시는 분들은 엄마한테 한번 물어보세요. 자, 이 다음에는 3 더하기 6 더하기 5 더하기 2 더하기 9입니다. 그러면은 저는 25로 나왔습니다. 계산이. 아이고 25를 잘못 넣네요. 잠깐만요. 오늘 이상하게 써가지고. 자, 됐습니다. 이번에도 몇십 더하기 몇십입니다. 자, 10원이요. 거기에 40원이요. 그 70원을 해주고 20원을 해주고 90원을 해주면은 23이 나왔습니다. 자, 됐습니다. 이번에는 이걸 좀 옮겨야 되겠다. 어이구, 떨어질 뻔했네. 오 마이 갓. 괜찮습니다. 이거는 2원이요. 거기에다 8원이요. 거기에 4원하고 5원을 하고 7원을 해주면 결과는 26이 나왔습니다. 이거 근데 원래는 제 숙제입니다. 제 숙제를 하고 있는 거예요, 지금.